ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি, ই দেশর লাগি নিয়ামত কইতে অইবো। ই দেশর লাগি ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি এক নিয়ামত কইতে অইবো। আল্লাহ পাক রব্বুল আলামিনে আমরারে দান করছিলা। সাব অকল, আমরা কত বয়সর মানুষ দেখা তো, আমরার ছোটবেলা রমজান শরীফো আমরা কুচ ভরিয়া মার্বেল অথবা খটকুট্টি, আপনারার ইতাত আছে নি? অউ ই এরিয়াত আছিল, খটকুট্টির গাছ আছিল। আমি ছোটবেলাত আইছলাম যে সময় দেখছি, ইতাত গাছ আছিল। কিতা কয়, মান্দই না মাকুন্দা কইতাম, মনো আছে? মাকুন্দা। ইতা অউ গুট্টি অতা লইয়া মার্বেল খেলাইতাম, আস্তা দিন খেলাইতাম। স্কুল মাদ্রাসা সব বন্ধ, ইতা সব বন্ধ আছে। অতার থাকি ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি রমজান শরীফো কোরআন শরীফর চর্চা, কোরআন শরীফর তিলাওতর চর্চা করিয়া আমরারে বাঁচাইছইন। কউক্কা সুবহানাল্লাহ। আমরার আগর জমানার পড়া, বুঝছইন নি? আমার এরিয়াত মুন্সিবাজার, রাজনগরর মুন্সিবাজার, একদিন এক ছোটবেলা এক মহফিলো, মিলাদ মহফিলো, আমরার ইতাত রসুম অইলো, মিলাদ মহফিলো গেলে মিয়া সাব যতজন যতজন যাইবা, সবে তুড়া তুড়া কোরআন শরীফ তিলাওত করবা, আর এর বাদে শুরু অইবো কুলহু আল্লাহ থাকি। সবে তুড়া তুড়া তিলাওত করতা। 13 জন না 14 জন, 14 জন মিয়া সাব আছলা। তো হকলেউ তুড়া তুড়া পড়লা। দেখলাম একজন মিয়া সাবর করে আমরার অউ যে হুরুতায় আউয়াল সানি পড়ইন রমজান শরীফো, অতার নমাজ অইবো, আর বাকি সবর কর থাকি অতায় আসি আসি ভাঙ্গিয়া যাইবাগি, অলা কোরআন শরীফ পড়া। নাউজুবিল্লাহ। 14 জনর মাঝে অউ অলা পড়া। ইয়া لا يرون فيها شمسا ولا زمهريرا। অউ অইলো কোরআন শরীফর আয়াত। তে এক ভদ্র মহিলায় পড়রা, لا يرون فيها شمسا ولا زمهريرا। অউ তো অইলো কোরআন শরীফ পড়া নি আর পড়া। ই কুনু কিচ্ছা এবং আল্লার ঘর মসজিদো কইয়ার, ইলা কুনু বানাইয়া কইয়ার না, কেউরে ইয়ে করি কইয়ার না, অউ অলা কোরআন শরীফ পড়া। عاملة ناصبة تصلى نارا حامية, বড় এক আলিমে পড়তা, তারারে ওয়াজো আনতাম আমরা। عاملة ناصبة تصلى نارا حامية, অউ অইলো কোরআন শরীফ। তাইন পড়তা, عاملة ناصبة تصلى نارا حامية, অউ অলা কোরআন শরীফ পড়া আছে। নাউজুবিল্লাহ, নমাজ অইতো নায়। অউ অলা পড়া আছে। কোরআন শরীফর চর্চা মানষে ভুলি গেছলা। কোরআন শরীফর চর্চা মানষে ভুলি গেছলা। আলহামদুলিল্লাহ, আজকালকে আমরার ফুড়িন্তে যেতা পড়ইন, বুঝছইন নি? হুনলে স্টেঞ্জ অইবা। আপনারারও বউত ফুড়িন আছইন, অত সুন্দর করি পড়ইন। দারুল কেরাতর বদৌলতে কোরআন শরীফ পড়া অইছে। আমরার ঘরে ঘরে কারি সাব অকল অইছইন, বেটিনও কারি সাব অইছইন, বেটাইনও কারি সাব অইছইন। একবারে যারা কারি সাব অইছইন, মেসাবগিরি ভুলিয়া আলো জালো লাগছইন, তারার ঘরেও আমরা নমাজ পড়তাম পারি। কউক্কা সুবহানাল্লাহ। তারার ঘরে আমরার নমাজ অয়। ইলা বউত মানুষ আছইন, ছোটবেলা কারিয়ানা পড়ছইন, এখনো মনো রইছে, অথচ উরির জারর তলে কাম করইন। কারিয়ানা কিন্তু ঠিক আছে, কোরআন শরীফ ঠিক আছে। কোরআন শরীফ যদি ঠিক অয়, এন পরে নমাজ অইবো, ফরজ নমাজ অইবো। আর কোরআন শরীফ যদি ঠিক অয় না, তাইলে নমাজ অইতো নায়, নমাজ অইতো নায়। হাজিরিনে কেরাম, সামিঈন, অলা অবস্থা থাকি, দুরবস্থা থাকি এই জাতিরে আল্লার ওলি ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি উত্তরণ করিয়া আজকে কোরআন শরীফর হকিকি তিলাওত মদিনা শরীফ, মক্কা শরীফ থাকি বইয়া নিয়া ই দেশো প্রচার করছইন। কউক্কা সুবহানাল্লাহ। বহুত কষ্ট করিয়া সেই সময়কার যাওয়া এক বছর নায়, দুইবারে গিয়া সারা কোরআন শরীফ, এই পৃথিবীর সবচাইতে বড় কারি, এই পৃথিবীর যত কারি সাব অকল আছলা, মক্কা শরীফ, মদিনা শরীফর ইমাম অকল আছলা, সারার মুমতাহিন, সারার পরীক্ষক আছলা, আহমদ হেজাজি রহমতুল্লাহ, শেখ আহমদ হেজাজি রহমতুল্লাহ আলাইহির গেছে 2 বছরে গিয়া, মাঝখানো 1 বছর গ্যাপ দিয়া, 2 বছরে গিয়া সারা কোরআন শরীফ শুনাইয়া, সনদ লইয়া আইয়া বাংলাদেশর জমিনো কোরআন শরীফ প্রথমে ভারতর জমিনো, এর বাদে বাংলাদেশর জমিনো আইয়া কোরআন শরীফ প্রচার করছিলা, সহি কোরআন শরীফর তিলাওয়াত। আর না হয় আইজকে আমরা গায়রিল মাগযুবি আলাইহিম ওয়ালাজ জালিন পড়িয়া সারা আমরা দুজখো গেলাম অনে, সারা দুজখি অইলাম অনে। এই ভুল তত্ত্ব থাকি, এই ভুল পড়া থাকি আল্লাহর ওলি আমরারে, আল্লাহর রসুলে ফরমাইছইন, কোরআন শরীফ তিলাওয়াত করো, বিলুহুনিল আরব, বিলুহুনিল আরব ওয়া আসওয়াতুহা। আরবর আওয়াজে, আরবর লেহেনে, আরবর সুরে এই হাদিস শরীফরে আল্লাহর ওলিয়ে বাস্তবায়ন করছইন। বহুত কষ্ট করিয়া 2 বছরে গিয়া সারা কোরআন শরীফ হুনাইয়া, কোরআন শরীফ পড়িয়া, সনদ লইয়া আইয়া, সহি কোরআন শরীফর তিলাওয়াত এই দেশো প্রচার করছইন। কউক্কা সুবহানাল্লাহ। কি শুকরিয়া আদায় করবো? ইসালে সওয়াব করিলে আমার বহুত বড় করিলিছি, বহুত বড় কুন্তা নায়। সারা জীবন যদি আল্লাহর ওলির গুণগান করি শেষ অইতো না, শেষ অইতো নায়। এই নিয়ামতর কদর শেষ অইতো নায়। যদি আমরা শুকরিয়া আদায় না করি, ইতা অখন কোরআন শিক্ষা, অতা শিক্ষা, হতা শিক্ষা বার করছইন না, আলহামদুলিল্লাহ, বালা চর্চা করুক্কা, আগে অতাও আছিল না। আর দারুল কেরাতরে লইয়া তো কত ফিসকারি করতা। অখন আল্লায় দিলে হকলে পড়রা, শুকরিয়া, আমরা কেউরে বাদ কইয়ার না, বালা কইয়ার। অলা বুঝিয়া জাগাত আইলে বালা, আলহামদুলিল্লাহ, ঠিক আছে না নি? জাগাত আইলে বালা, সব জাগাত আইতা, অখান আমরার কামনা।